兩個難道真的不知道唐朗元是我們大學1到4年級的教授，也是系主任嗎？ 風權管理學，是的。 哦喲，你聽著無？ 麼人摎𠊎合唱？ 標準个求偶模式。 媽，你正經會摎先生約會哦？ 你老蟲仔哦，還係搞毋清楚。做麼个愛求偶呢？談戀愛乜為著翻譯好帶哦。 就做毋得相信，𠊎兜在無人村看著一份真感情係。 金丹像係昆蟲學博士，在求偶方面乜當專業个。 𠊎這生人盡惜佢个時節，去到理論協議書當中簽字。 𠊎希望你好摎𠊎兜共下。 你想用若个前途換若个未來？